시켰어. 아니 좀 덜 기다려서 뭐? 콩물 떡볶이주. 샐러드. 아 매콤하니 맛있다. 떡볶이. 야, 비닐장갑 끼고 잘 뜨네요. 아, 안 뜨겁습니까? 뜨겁긴 하네. 완전 윙봉 이게 3, 4인 세트인데 굉장히 많이 나오네요. 와, 소바. 와, 소바 진짜 맛있겠다. 아, 오른쪽으로 돌리고 왼쪽으로 비비고. 안 먹었어. 네. 까봐 이거 다 그냥 그래서 아, 맛있다.